마음을 톡톡, 아침을 톡톡. 오늘도 말로 마음을 여는 시간, 톡톡 아침이에요. 오늘은 아무 일 없어도 겨울 햇살이 괜히 따뜻하게 느껴지는 아침이에요. 오늘 하루 조금 느슨하게 이 아침을 함께 열어볼게요. 지금 내 마음에는 알람이 몇 개쯤 떠 있을까요? 알람이 가득하다면 오늘은 생각이 조금 많은 아침일지도 몰라요. 몇 개만 있다면 중요한 것만 챙기고 나머지는 내려놓고 싶은 마음일 수 있고요. 거의 없다면 오늘은 조용히 나에게 집중하고 싶은 아침일 거예요. 모든 알람에 다 반응하지 않아도 괜찮아요. 오늘은 꼭 필요한 것만 살짝 눌러보고 나머지는 그냥 흘려보내도 좋아요. 오늘의 주제는 신경 덜 쓰기예요. 우리는 하루를 살면서 굳이 내가 다 짊어질 필요 없는 일들까지 마음에 올려두고 있을 때가 많아요. 남이 한 말, 지나간 장면, 아직 오지도 않은 일들에 대한 걱정들까지요. 하지만 모든 걸 다 안고 가지 않아도 하루는 잘 흘러가고 나는 이미 충분히 잘하고 있어요. 그래서 오늘의 톡톡 문장은요. 다 신경 쓰지 않아도 괜찮아. 지금의 나에게 조용히 3번만 말해볼게요. 다 신경 쓰지 않아도 괜찮아. 한 번 더. 다 신경 쓰지 않아도 괜찮아. 마지막. 다 신경 쓰지 않아도 괜찮아. 참 잘했어요. 아이에게 전하는 말빛 한마디. 아이에게는 이렇게 말해보세요. 그 부분까지는 네가 신경 쓰지 않아도 괜찮아. 이 말은 아이가 모든 걸 책임지지 않아도 된다는 편안한 기준이 되어줄 거예요. 이어서 오늘의 톡톡 미션 소개할게요. 오늘의 알람 정리. 오늘은 마음이 바빠질 때마다 이 말을 기억해 보세요. 이 부분까진 오늘 안 챙겨도 돼. 그 한마디면 오늘은 충분해요. 오늘 우리가 나눈 말 한마디가 복잡했던 마음의 알람을 조금 조용하게 만들어 주었어요. 아침마다 마음을 포근하게 감싸주는 말빛 루틴. 말에서 빛이 나는 말빛 습관으로 오늘은 조금 더 가벼운 마음으로 하루를 보내보세요. 그럼 우리는 겨울온기 다음 아침 7시에 다시 만나요. 톡톡 아침이었습니다.